Hi, I'm Tita Josie, and today I'm reacting to episode 5 of Love Mechanics. So just the usual reminder that I'm actually filming this reaction on Saturday, July the 9th. And if you are a member of my Patreon membership, then you will see my reaction sometime later tonight or sometime later today. But if you are watching the reaction on YouTube, then it will be available on YouTube on July the 18th, because the release on WeTV for the series is 1 week delayed for free members, and it is the VIP subscribers who get to see the episode a week in advance. What the VIP subscribers also get the chance to see, by the way, is a director's cut edition of the episodes. And yesterday, the director's cut for episode 1 came out. I had the chance to kind of like watch it, and it's kind of like a reordering of some of the scenes, plus some special scenes have also been added, and they're kind of cute. So if you have WeTV available in your area, and if you are a VIP member, then I definitely do recommend checking it out. I will not be filming new reactions for the director's cut episodes, because again, it's kind of like just a few scenes that were added. So yeah, like in episode 4, Mark was helping V recover from his, how do I put it, from the fact that he now knows that Ploy was cheating on him, or had been cheating on him all this time, or, well, actually it was only recently that she started cheating on him. And Mark was helping V to kind of get over Ploy, but when Ploy came back and tried to kind of like apologize to V, V was kind of like sitting on the fence a little bit in between Ploy and Mark. And the thing though is that she likewise was also sitting on the fence in between V and that guy, well, the character played by Poppy. Okay, I forgot his name in the series, but she was kind of on the fence as well. So Mark was obviously very upset, and he started entertaining Nua again, although not really like in a way that he entered a relationship with Nua or anything. No, it wasn't to that extent, but he did let V know that Nua was over at his home. So, you know, it was messy. It was a little bit messy in the last episode, but by the end of the episode, V and Mark did have the conversation where V, I think for the most part, pretty much accepted that he would not be getting back together with Ploy. I think that's how it appeared to me. And Mark also kind of clarified that, you know, hey, like, yeah, Nua was over, but nothing happened, and nothing is gonna happen between the two of them, something along those lines. So that is where we're at, and I am excited for episode 5, because I really like this series. I really do. Like, I look forward to it every Saturday when it comes out. So I'm just going to head straight into it now. And I will catch everyone after. See you in a bit. กูว่าเป็นร้านเดิมไหมที่มีกอดหัวส้วมประจำอ่ะกูขอบายป่ะพอดีต้องรีบกลับบ้านอ่ะไอวีมึงมีอะไรป่ะเนี่ยไม่มีอะไรธุระนิดหน่อยอ่ะOh. งั้นกูไปละ But that smile tells me it has something to do with Mark. ไปไหนวะไม่มีอะไรกูมีธุระนิดหน่อยอ่ะธุระอะไรวะนั่นดิก็พวกมึงเพิ่งปิดจับรายงานไปไม่ใช่เหรอวะเอานะเดี๋ยวกูตามไปฉลองทีหลังแล้วกันอือ V and Mark have made plans. โอ้ยเล่นละอะไรของพี่เนี่ยเขาไม่เห็นมึงแบบทำตัวลับๆล่อๆมองด้วยอะไรหน้าแกล้งดีวะ
อยากถามอยู่เหมือนกันทำไมต้องมาแอบนัดเจอกันอ่ะปกติไม่เห็นต้องแอบเลยก็ไม่รู้ดิระหว่างมึงกับกูอะไรอะไรมันไม่เหมือนเดิมแล้วมั้งอะไรอะไรนี่มันคืออะไรอ่ะก็อะไรอะไรไงอะไรอะไรก็อะไรอ่ะเออช่างแม่งเปิดให้คนในมหาลัยรู้ไปเลยไหนคุยพี่หวะพี่ใครมาร์คแล้ววันนี้จะพาไปไหนอ่ะพาไปกินร้านส้มตำที่แซ่บที่สุดในIsn't that his home? I think that's V's home. นี่มันบ้านพี่นี่กูไม่เคยบอกเหรอพ่อแม่กูอ่ะเคยเป็นแม่ค้าส้มตำเก่า Oh, I love that. เอาแล้วจะให้ผมกินข้าวกับที่บ้านพี่เนี่ยนะทำไมอ่ะรังเกียจเหรอเปล่าไม่ชอบคนเยอะยิ่งเป็นพ่อแม่พี่ด้วยอ้าวคนนี่บ่รุ่นน้องที่เราไปฟังน่ะอ๋อ I love that ที่ฝีมือของแม่แม่นบ่แม่นครับจัดสุดใหญ่มันเนี่ยเด้อโอ้ยจัดไปจ้ะมาๆๆๆมาๆๆมาเลยมาเลยไปเป็นโอ้โอ้I mean, I don't blame Mar. I mean, meeting the family of your loved one is like. ไม่มีอะไรแล้วไปรู้จักวีเขาได้ยังไงอะลูกปกติวีเขาไม่เคยพารุ่นน้องมาที่บ้านเลยนะโถ่แม่ก็นี่รุ่นน้องธรรมดาที่ไหนเป็นรุ่นน้องพิเศษใส่ไข่ด้วยโอ้แม่คือไอ้น้องอยู่หอเดียวกันก็เลยสนิทกันมากๆเลยอ๋ออย่างนี้นี่เองอาจ่ะมาแล้วจ้าต่ำมั่วๆบนัวให้ทีมสุดปอดมีอะไรหรือเปล่าจ๊ะเปล่าครับแค่รู้สึกว่ากลิ่นมันอันนี้น่ะปลาแดกเฮ็ดเองกับมือเลยหากินมุ่งได้บ่ได้แล้วปลาแดกแม่นจับปลาแดกน่ะปลาแดกปลาร้าน่ะจับปลาร้าหูจักว่าจ้ะโอ้ปลาร้าเหรอครับแม่นจ้ะปกติมักไม่กินปลาร้าเหรอเปล่าครับแค่ไม่เคยกินมาก่อนนะครับอ๋องั้นดีเลยถือว่าเป็นครั้งแรกอย่าให้แม่กูต้องเสียน้ำใจเอาเลยเป็นตันตันกินโลดเอาคำโตโตซิมโลดอันนี้เอาเลยโอ้ sometimes by the way is papaya salad I used to love it when I was in ThailandIt looks very spicy though, like... เป็นจังไรDid you see all the chilies that are in there? แซ่บอยู่ Oh, I love that, yes มากก็กินหลายๆเลยกินเลยกินเลยกินเลยข้าวเหนียวน้ำมาโอ้ยแม่กินปลาแดกหอมหุยไปฮอดนอกบ้านเลยโอ้ยเออพ่อไอเนี่ยเป็นรุ่นน้องที่คณะวีอ๋อสวัสดีครับสวัสดีครับสวัสดีครับ This is the first time we're seeing V's father พ่อกินข้าวเลยบ่สิเอาข้าวเหนียวหรือขนมเส้นฮะพอว่าพ่อไปอาบน้ำล้างตัวจังหน่อยก่อนมันเหงื่อไหล
ยังไม่กินOh, something's going on. Like, V can tell. เชี่ยอะไรอ่ะยางแบนตั้งแต่เมื่อไหร่วะเนี่ยสงสัยคืนนี้ได้นอนนี่แล้ววะโอ้บ้านพี่ก็เป็นอู่ซ่อมรถไม่ใช่เหรอป่ายางแค่นี้มันไม่ได้ยากวะ แล้วมึงไม่แหกตาดูมันปิดแล้วเนี่ยเดี๋ยวพรุ่งนี้กูให้พ่อป่าให้นอนนี่แหละไม่เป็นไรอ่ะโอ้งั้นใช้แอปเรียกรถดีกว่าชาญเมืองของชาญเมืองขนาดนี้มันไม่มีให้มึงหรอกในคืนนี้น้องมาก็ต้องนอนกับพี่วีนะครับ Were you planning this B พอดีว่าน้องมามีขาครับเดี๋ยวเดินไปโบก2แถวกลับเองดีกว่าบ๊ายบายครับอ๋อโอเคแถวนี้มันเปี่ยวถ้าโชคไม่ดีอ่ะอาจจะโดนโจรปล้นได้นะเว้ยแต่ถ้ามึงกลัวเนี่ยจับมือกูได้นะโอ้ I love this มือเดินมาหาอะไรอย่างกูอ่ะใครๆเขาอยากจับโอ้คิดว่าเป็นเดือนมาอ่าฮะงั้นสเปคมึงอ่ะเป็นแบบไหนอ่าฮะพี่ก็บอกก่อนของกูเหรออืมก็เป็นรุ่นน้องอ่ะตัวเล็กขาวๆเอ๊ะเถียงเก่งๆโอ้กูจะจูบให้เงียบเลยโอ้งั้นของผมอ่ะชัดเลยเซอร์ๆกวนๆขี้เล่นกลัวเนี้ยบใจดีอบอุ่นนะครับเอ้าหูตัวนี้ก็ทิ้งพูดมากูทุกอย่างเลยไงที่สำคัญนะไม่หลงตัวเองด้วยยิ่งเหมือนเข้าไปใหญ่I love this. ตอนในบาร์มึงลืมมันได้ไงวะ I mean bar was different. They weren't actually in a relationship. ใครว่าผมลืมอ่ะ Well.ผมก็แค่ไม่ได้อยากได้พี่เขามาเป็นแฟนแล้วอ่ะคนบางคนอ่ะนะเราลืมเขาไม่ได้หรอกทำได้แค่ลืมไปว่าเคยรู้สึกยังไงอ่ะงั้นมึงก็ช่วยให้กูลืมเขาได้ป่ะเอาผมต้องทำไงby this by what you're about to do oh who's that is that the mother ยี่แม่ให้เอาหมอนข้างมาให้ oh.สิเดซายอยู่บ่เนาะมา I mean he's not wrong I don't think they really need one ซูซี่กันละบ่ Oh my god That is none of your business but yes they haveฉี่บ้องน้ำไงมึงฉี่อ่ะฉี่แล้วโอ้ Oh my god I love that เอาดีๆมึงยังไม่เลิกกับพลอยไม่ใช่หรอเขาเป็นคนขอห่างกู
แล้วถ้าวันหนึ่งเขาผีเข้าอยากกลับมาคบกับมึงอ่ะมึงทำไงI mean, we kind of saw that in the last episode. กูถามจริงๆนะเว้ยยังรับพออยู่ปะฮอยก็คือแฟนคนแรกนะเว้ยที่กูคบมานานที่สุดอ่ะมึงจะให้กูไม่รู้สึกอะไรเลยอ่ะมันก็ยังไม่ได้ปะวะกูเข้าใจนะเว้ยคนมันต้องผ่านอะไรมาด้วยกันอ่ะแต่ไม่ได้หมายความว่ามึงจะกักใครบางคนไว้แบบนี้ป่ะวะกูรู้มึงรู้แล้วไม่ไปทำอะไรให้มันเรียบร้อยวะI mean I love that he's sticking up for Mark Love that มึงชอบน้องมันไหมแค่คำว่าชอบแม่งพูดยากอะวะหรือมึงไม่ได้คิดจริงจังกับน้องมันอยู่แล้วโอ้กูพูดคำว่าชอบออกมาไม่ได้หรอกแม้ว่าในใจกูโคตรอยากจะบอกมันเลยฉันมันคือคนแรกนะเว้ยที่กูอยากจะจริงจังด้วยอ่ะว้าวกูเลยอยากจะเคลียร์เรื่องพอให้มันจบก่อนกูถึงจะมีหน้าไปบอกน้องมันได้อ่ะI mean I'm good with that Mark Are you good with that I can live with thatThat was actually kind of sweet. I don't know if Mark thinks that way though. We'll see. ถ้ารสชาติไม่พอเนี่ยเครื่องปรุงอยู่ข้างหลังนะบักบี้ตื่นแล้วบอกจะตื่นสวยแท้เนาะนี่วันนี้อดกินฝีมือแม่นะจ๊ะ Mark is helping to cook. I love that. He didn't leave.โอ้อารมณ์ไหนมึงเนี่ยอะก็ตอบแทนไงที่มีคนเลี้ยงดูปูเสือโอ้ he made you breakfast I love that โอ้กูก็รอตั้งนานกว่าจะได้กินผมนั่งหาที่รอThere we go. ช่างมันเถอะลองกินดูดิก็ได้อยู่นะได้อยู่นี่มันได้หรือไม่ได้ It means passable ไปกินดีๆข้างนอกเถอะโอ้แล้วมันได้ไหมล่ะก็ลองไหมอ้าวได้พอดีเจ้าพ่อชอบทานอะไรเปรี้ยวๆอ่ะก็เลยว่าจะซื้ออะไรแซ่บๆไปทำกันเออกูจองครัวไม่เหนียวแล้วนะเว้ยจะดีเหรอพี่ไอเหนือไม่ว่าอะไรหรอกนะไม่ผมหมายถึงมาเดินกับผมเนี่ยมันกลัวคนอื่นเห็นเนาะกลัวอะไรอ่ะต้องมาซื้อของไปแก้บนไม่ได้มาเดทแล้วนะ Well that's debatable V พี่คะช่วยซื้อดอกไม้หนูหน่อยนะคะได้ดิงั้นช่วยเลือกให้พี่หน่อยดิพอดีว่าจะซื้อให้แฟนพี่อ่ะOh, and who's your lover now? แฟนพี่ชอบดอกไหนคะแฟนพี่เหรอก็ไปไปดีกว่า Oh, you're there. ยังไงเนี่ยโอ้โหพี่ก็บอกพี่ไม่ซื้อไงไปตื้ออยู่นั่นแหละ
รุ่นๆไล่แบบนี้เลยเหรอสงสารมึงตื้อกูก็บอกอยู่แต่ว่าแต่พวกมึงมาทำอะไรกันอ่ะไอ้บามันให้พวกกูมาช่วยจ่ายตลาดอ้าวแล้วมามาทำอะไรอ่ะลูกเออก็พี่วีให้มาช่วยอ่ะครับเออโหไอ้กูไม่อยากกวนพวกมึงไงเสียเวลาซื้อของดีกว่าไปไปเหนือน่าจะรอแล้วมั้ยปาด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 ว่ะไอ้เหนือมันทำบ้านใหม่อีกแล้วเหรอมึงแค่เนี้ยนะขนนะแข้งลูกเจ้าของไร่องุ่นเนี่ยไม่ร่วงหรอกค่ะเห็นบ้านมันแล้วปุ๊บกูเนี่ยอยากมีผัวเป็นเจ้าของไร่องุ่นเลยไอ้ลิมันเป็นไรล่ะเป็นไรเป็นไรอยากเล่นด้วยห้ามกูสิพวกมึงนินทาอะไรกูใครเขานินทาที่ราคาไม่มีหรอกค่ะเอาไอ้ฟิวไอ้คำผันมาไงเนี่ยก็กูเจอพี่เหนือที่คณะเขาก็ชวนกูมาว่าแต่มึงเหอะมาไงวะก็พี่เหนือก็ชวนกูเหมือนกันอ่าฮะเออไม่เป็นไรเดี๋ยวเข้าไปบ้านแล้วก็ได้ไปพวกมึงนี่มีลูกทีมกันหมดเลยไม่มีใครมาทำทาร์ตเลมอนช่วยกูเลยเหรอให้มาช่วยไหมพี่โอ้ดีเลยอย่างนั้นเฮ้ยเฮ้ยถ้างั้นน่ะมึงเอาตีรี่ยี่หว่าไปเลยเดี๋ยวกูทำกับมาร์คมันเองโอ้ that's it ไม่เป็นไร this is where the fight starts for Mark ไม่ต้องแย่งพวกกูขนาดนั้นค่ะเราสู้อยากกลับบ้านเลยอ่ะB are you gonna let Nua have his way with Mark ใส่ผ้ากันเปื้อนไหมจะได้ไม่เปื้อนครับผมครับเดี๋ยวหันหลังให้พี่นะโอ้โอ้ Are we okay with this V ที่ว่าทำทาร์ตเลมอนน่าจะถูกใจท่านแล้วมันทำยากไหมครับพี่โอ้ไม่ยากเลย เราเนี่ยต้องเริ่มจากนวดแป้งทาร์ตก่อนนี่ลองนวดดูอย่างนี้เหรอใช่ใช่นวดแรงๆเลยไม่ต้องกลัวเจ็บมึงเคมีคู่นั้นน่ะมันก็ได้อยู่นะภาษามึงลิงอีกคนน้องอ่ะตัวเล็กๆอันน่าละทำพูดทำพี่ยังว่าไป สี่คนพี่นะก็ดูอัปปะดีต่อใจอ๋อบีมีคนที่ฉาตาร้องนะมึงอันนู้น Oh my god B is pissed He is jealous and pissed Oh and she knows ตกลงมึงกับพี่เทคมึงนี่ยังไงเมื่อกี้แอบมีใส่ผ้ากันเปื้อนให้กันด้วยหรือว่าเขาจริงจังกับมึงวะโอ้ยมึงเขาก็เทคแคร์เป็นปกติแหละแต่กูว่าเขาดูจริงจังกับมึงนะเว้ยหมดตีแล้วโอ but then Mark you need to make it clear to Nua that you're not into him มาร์คพี่ให้พอดีแป้งมันเหลือโอ้ like Mark you need to do something sweetie because like Nua's a nice guy เฮ้ยแล้วมะขามเปียกที่จะไปไหว้อ่ะเฮ้ยกูลืมอ่ะเอาเดี๋ยวกูไปซื้อกับน้องก็ได้เฮ้ยงั้นเดี๋ยวกูไปช่วยด้วยโอ้ไม่ต้องขอร้องอยู่นี่เนี่ยคกเนี่ยมึงเอาให้เสร็จช่วยตัวเองให้รอดก่อนตามอยู่นั่นน่ะโอ้ป่ะทำให้อร่อยนะพวกมึงอ่ะเดี๋ยวกูรีบกลับมารีบไปรีบมานะเออดอกเท่าไหร่อ่ะ20บาทค่ะงั้นเดี๋ยวพี่เหมาหมดเลยไม่ต้องทอน
ตั้งใจเรียนIt was a nice guy, Mark. You need to stop leading him on if it's not gonna head anywhere. ฝากผมแบบเนี้ยแฟนขับพี่ก็มาตีหัวมึงเนาะอ๋อใครว่าพี่ฝากไว้อ่ะพี่ตั้งใจจะเอาให้มาร์คโอ้ I mean มาร์คเป็นคนฉลาดมาร์คน่าจะรู้ว่าพี่รู้สึกยังไงใช่ไหมครับครับแล้วมาร์ครู้สึกยังไงกับพี่อ่ะ Make it very clear, Mark. Make it clear so that he knows. ที่เงียบเนี่ยเพราะไม่ชอบหรือว่าเพราะมีคนที่ชอบอยู่แล้ว And he is there. รีบกลับไปดูเลยโอ้กูยังไม่ได้ซื้อมาขาเปียกเลยเดี๋ยวกูไปมาจัดการต่อเองรีบกลับไปเถอะโอ้เอองั้นเดี๋ยวกูฝากด้วยแล้วกันเดี๋ยวพี่ไปก่อนนะครับมึงไม่ได้เรื่องเลย That's on purpose ผมตามเสร็จแล้วอ่ะ It's on purpose นี่ว่าแน่นอนข้าคือตำรวจมาก่อนข้าคือเซเลอร์ถุงยาวโอ้ทำไมมีไปขี้นานจังเนี่ยโอ้ Was that his excuse ทำขนมเป็นก็ไม่บอกกูนึกว่าทำเป็นอะต้มบะหมี่ทำเป็นที่ไหนอ่ะแม่ผมทำแล้วผมแค่เอามาแจกพวกมันเฉยๆแต่วันนี้ก็น่าจะทำเป็นแล้วเนาะจับมือสอนกันขนาดนั้นอ่ะก็พี่เทคน้องเทคเขาก็ทำกันอย่างนี้ปะอ่าฮะแล้วปกติพี่เทคน้องเทคเขาซื้อดอกไม้ให้ด้วยเหรอโอ้ well แต่ผมว่าเข้าใจได้นะยกมาให้ทั้งสวนขนาดเนี้ยใครเขาก็อยากได้เนาะของแบบเนี้ยมันอยู่ที่ความรู้สึกของคนให้อ่าฮะแล้วผมก็ไม่ได้มีใครเป็นตัวเป็นตนซะหน่อยตอนเนี้ยไม่น่าจะต้องมีคนมีปัญหานะโอ้ I mean I think someone's kind of offended at the moment Mark Oh that's Chloe.Oh. Oh, he left. He left Mark. He did not talk to her. Oh, the smile on his face.Now it's your turn, okay, Mark? ยังYou need to make it clear to me. ยังทางพี่อยู่อืมพี่รู้สึกได้เวลาที่พี่เข้าใกล้มาร์คมาร์คจะชอบถอยหนีพี่ตลอดเลยพ่อมามีคนที่ชอบอยู่แล้วใช่ไหมMake it clear, Mark. ครับตกใจอะไรอ่ะเอาก็มึงได้ไปกับเหนือแล้วทำไมผมต้องไปกับพี่เหนือใครๆเขาก็อยากไปป่ะนั่งรถแอร์เย็นๆคนขับก็ใจดีแถมอบอุ่นอีกโอ้โหไม่ได้พูดมาเลยสเปคมึงอ่าฮะอ่าฮะผมก็พูดไปมั่วๆเท่านั้นแหละหลอกพี่เล่นใช่อ่าเฮ้ยงั้นหมายความว่าสเปคมึงเป็นไงก็เป็นแบบแบบไหนก็ไปคิดเอาเองดิ
อะไรวะบอกหน่อยดิพูดมากเอกเนี่ยไม่กินแล้วนะเออแล้วOh, I knew it! He saved some tarts specifically for V. I knew it. Hey, this is kept for me. Uh-huh. I love this. This is for me.กลัวคนอื่นกินไม่ได้ไม่อยากเดือดร้อนน่ากินขนาดเนี้ยกินได้อยู่แล้วป่ะอ่าฮะอ่าฮะเดี๋ยวทำอะไรอ่ะนี่ไงครับSome sweet for my sweet. Oh my god, this is it. And of course she knows exactly who V is talking about. Mark. อันนี้เสร็จแล้วใช่ไหมใช่ครับพี่เอาขึ้นรถเลยได้เนาะOh, she even saw. Oh.Oh, listen. I like you, okay? So don't be stirring stuff up. Let them have their secret until they're ready to let everyone else know, okay? โพสแบบเนี้ยไม่กลัวคนอื่นเขาคิดว่า move on ได้แล้วก็ดีดิคนอื่นจะได้ไม่ต้องมายุ่งกับกูไม่ดีเหรอมุกมากกินไหมโอ้ He tried okay he tried He tried for you Oh my godใส่อะไรลงไปวะโอ้สดลับนัวปะอูมามิว่าอะไรโคตรคุณ My tart should not be umami โอ้ที่พี่ยังให้ผมลองกินเลยไม่ชอบก็เอามานี่เฮ้ยชอบอร่อยอยู่อร่อยขนาดเนี้ยกูมีรางวัลมาให้อะไรอ่ะคะแนนไว้ Oh okay well I mean he tried to mark you know วันนี้มันมีเด็กเดินผ่านมากูเลยอ่าฮะI mean they both tried they really both triedตอนนั้นคนมันเยอะกูรีบซื้อกูรีบจะใส่กระเป๋าถึงสภาพมันจะสู้ของไอ้เหนือไม่ได้นะเว้ยแต่ว่าใจกูอะมาเต็มOh my god the smile ทำไม The smile on Mark's face สองไม้เหรอหมายถึงกูอะมึงชอบไหม Of course he doesOf course. Oh. รับน้องมันพรุ่งนี้ไม่ใช่เหรอแล้ววันนี้มาทำไมอ่ะก็วันนี้กูไม่ได้มารับน้องกูมารับเมีย Oh, is that so? โอ้ย Oh. Oh. วันนี้ตื่นเช้าไหมเหรอ Oh, well then. Well then.Okay. Okay. Well, I can live with that for the meantime. Anyway, like the director's cut of this episode is going to come out in 4 weeks. So I'm hoping that we get an extended version of that scene. But in the meantime, that was okay. That was good enough for me.
Yes, they are officially together. I love that. I think they are, right? They are. I think they are. I'm not 100% sure. But this was a sweet episode. Like, you know, we're kind of now used to them being very dramatic, angsty, and trying to clear things with whoever, you know, V trying to clear things with Ploy, Mark, eventually in this episode, able to clear things with Nua. So they finally done it. They're clear, I think, with everyone. So they're together. I think they're together, right? Not sure. It looks like it because, like, when Mark heard V say, "I'm here to be with my lover," he didn't, like, object or anything. So I'm guessing he is, and they are lovers officially now. I love that. I love that for them. I really do. Like, I don't know. Something makes me feel so warm when I see them together, you know? And I see, like, not to discount what a lot of people are saying that, you know, hey, like, V did cheat on Ploy as well. He did. Like, when V and Mark got together in the first episode, yeah, like, he was cheating on Ploy. So not to discount that. It wasn't the greatest start, but I'm sorry. They're just like, I love them together. I don't know what to tell you guys. I just love them together. So, you know, I understand if you're not feeling it. I really do get it, but they're meant to be together. And that's that. I'm sorry. So thanks for watching my reaction to episode 5. Enjoy the rest of your weekend. If you're watching this on Patreon, enjoy the rest of your week. If you're watching this on YouTube, take care, and I will catch you in the next one. Bye.